ޕްރޮގްރާމް ބަލަން ތިބި ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ކުރިއަށް މި ވަގުތުކޮޅު ތެރޭގަ ބަލާލާނީ ދުވުމުގެ ދާއިރާގެ ބައެއް ކަންތައްތަކެއް. އެގޮތުން އަޅުގަނޑާ އެކީގަ ބައިވެރިވަނީ ރާއްޖޭގަ ދުވުމުގެ ކަންތައްތަކުގަ ހަމަ އެންމެ ބުރަކޮށް އެންމެ ބޮޑަށް މަސައްކަތް ކުރާ ފަރާތެއް އަޅުގަނޑު ދަންނަވާނީ. އަދި ވަރަށް ގިނަ އެތްލީޓުން ތަމްރީނު ކުރުމާ އަދި ހަމައެއާއެކީގަ ދުވުން އަދި ފެށުނީއްސުރެން ވެސް އެކަމުގެ ތެރޭގަ އުޅުއްވާ ބޭފުޅެއް އިނގޭތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަސީރު އިސްމާއިލް. ދެން ނަސީރަކީ ކުލަބެއް އަދި ހަމައެއާއެކީގަ އެކަޑަމީއެއް ހިންގާ ފަރާތެއް، ނަސީރު ސްޕޯޓްސް އެކަޑަމީގެ ނަމުގަ އަދި ހަމައެއާއެކީ ނަސީރު ސްޕޯޓްސް ކުލަބް، އެހެންތަ؟ މި އެހެންވީމަ، ހަމައެކަނި މި ކުލަބާ އެކަޑަމީ ހިންގަނީކީއެއް ނޫން، އަމަލީ ގޮތުން އެކަމުގަ އުޅުއްވާ، ރާއްޖެ ބޭރުގަ ވެސް ރާއްޖެ ތަމްސީލް ކުރެއްވި ވަރަށް އެތްލީޓުންގެ ހައްގުގަ އަބަދުވެސް ވަކާލާތު ކުރާ ބޭފުޅެއް ގޮތުގަ ނަސީރު ފާހަގަ. އަޅުގަނޑާވެސް ދޭތެރެ ދޭތެރެ މައްސަލަ ޖެހޭނެ. އެއީ އެކަޑަމީ ކުދިންގެ ކަންތައްތަކާ ބެހޭ ގޮތުން. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބައިވެރިވެވަޑައިގަތީމަ. ޝުކުރިއްޔާ. މި ނަސީރު ކޮބާތޯ މިހާރު ކުރަމުންދާ މަސައްކަތަކީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު މިހާރު ކުރާ މަސައްކަތީ އަޅުގަނޑުގެ އަމިއްލަ މި އެކަޑަމީ މި އުފައްދާގެން. ދެން އަޅުގަނޑު މީގަ މި ރީބްރޭންޑް ކޮށްފަ އަޅުގަނޑު މިހާރު މި ވަރަށް ކުރިން ގާތްގަނޑަކަށް މީގަ 7 އިޔާސް ކުރިން އަޅުގަނޑު އިންނާނެ އެން ސްޕޯޓްސް އެކަޑަމީގެ ޖަމިއްޔާ އުފައްދާ. އެކަމް މިހާރު މި އަޅުގަނޑު ނަމާ މީތި ބަދަލުކޮށްގެން މިހާރު މި ގެންދަނީ. މިހާރު އަޅުގަނޑު މިހާރު މި އެކަޑަމީ ކުރިއަށްދާތާ ގާތްގަނޑަކަށް މިހާރު މިވީ 6 މަސް ދުވަސް މިވީ މިހާރު މި އަލަށް މި އަނެއް މި ރަން ކޮށްގެން ގެންދާތާ. ދެން އަނެއް މިހާރު މި އެކަޑަމީގަ ކުރާ މަސައްކަތަކީ ހަމަ ދިވެހިރާއްޖޭގެ ހަމަ މި ޒުވާން ޔަންގް މި އެތްލީޓުންތަކެއް މީގަ މި ތެރޭ ވައްދާގެން މީގަ ކުރިއެރުން ހޯދަން އަޅުގަނޑު މަސައްކަތަކީ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ކުރާ ހަމަ އެއް މަސައްކަތެއް މި ރާއްޖޭގެ ހަމަ ގިނަ ކުދިންތައް ވަރަށް ބޮޑަށް މި ކޮވިޑް ކަންތަކާ ހުރެ ވަރަށް ބޮޑަށް މިއޮތީ ވަރަށް ބޮޑަށް ކުދިން ގޭގަ ތިބުމުގެ ސަބަބުން ވަރަށް ބޮޑަށް ސިއްހީ ގޮތުން ކޮންމެސް ވަރަކަށް މި ހާލު ދަށްވެފަ މި ތިބި، ޓީވީ ބަލަން ތިބުމާ، މި ސޯފާގަ ތިބުމާ، ބައިވަރު ސްކްރީން ކޮރު ގިނަ ފަހަރު މި ތިބެނީ ކުޑަކުދިން. ބަރުހެލިވެފަ. ބަރުހެލި ވަރަށް ބޮޑަށް. އެހެން އޭގެ ސަބަބުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެކަޑަމީ ފަރާތުން ކުދިންތައް ނެރެގެން، އެ ކުދިންނަށް ހިތްވަރު ދީގެން އެ ކުދިން މި އަސްލު ސިއްހީ ގޮތުން އެ ކުދިންނަށް ލިބޭ ހަމަ ކަސްރަތުކޮށްގެން ލިބޭ ފައިދާ މި ކުރިއަށް ގެންދަން ވަރަށް ބޮޑަށް މީގެ އިސްކަން ދީގެން އަޅުގަނޑު މި އެކަޑަމީ ކުރިއަށް ގެންދަނީ. ދެން އަޅުގަނޑު މީގެ އިތުރަށް ހަމަ އަޅުގަނޑުގެ ހަމަ މި އެލީޓް ރަނަރސް ވެސް ރާއްޖޭގަ އަޅުގަނޑު މި ކުރިއަށް ގެންދަން ގާތްގަނޑަކަށް އަޅުގަނޑު ރާއްޖޭގެ ހަމަ އަޅުގަނޑު ޓޮޕް ލެވަލްގެ ހަމަ ގިނަ އެތްލީޓުންތަކެއް މިހާރު އަޅުގަނޑު އެކަޑަމީ ދަށުން ހަމަ ޓްރޭނިން ކުރަމުން މިދަނީ ހަމަ. އާދެ، ދެން މި އެތްލެޓިކްސްއަކީ ކޮންމެ ކުޅިވަރެއްގެ ބިންގާ، އެހެންތޯ؟ އާދެ. ހަމަ މި އެންމެންވެސް އިއްތިފާގުވާ ކަމެއް، ދެބަސްވާ އެއްވެސް މީހަކު ހުންނާނެ ކަމަށް ގަބޫލު ނުކުރެވޭ. ކިހިނެއްބާ އެތްލެޓިކްސް ކުރިއަށްދާ މިންވަރާ އަދި މިކަންކަމަށް ބަލާނަ ސިފައަކަށް؟ ހަގީގަތުގަ މި އެތްލެޓިކްސްއަކީ ތިބުނާހެން ހަމަ އެންމެ މި އަނެއް ހުރިހާ ކުޅިވަރެއްގެ ހަމަ ބިންގާ އިނގޭތޯ ގިނަ ދޮގަކަސް ނުވާނެ އިނގޭތޯ. މި އެތްލެޓިކްސް ހަމަ ރަނގަޅު ފެންވަރެއްގެ ހަދާފަ ހުރި، އެތްލެޓިކްސްގެ ރަނގަޅު ފެންވަރެއްގެ ހަދާ ހުރި މި އެތްލީޓެއް ވެއްޖާ ކޮންމެ ކުޅެލެމެސް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން މީގެ ދޭ އިނގޭތޯ. އެހެންވެ މިހާރު ހަގީގަތުގަ މިހާރު ވަރަށް ގިނައިން ހަމަ ވަރަށް ގިނަ ކުޅިވަރު ކުޅޭ، އެހެން ކުޅިވަރު ކުޅޭ އެތްލީޓުން ވަރަށް ބޮޑަށް މިހާރު މީގެ ތެރޭ ވަދެވިގެން މި އުޅެނީ. ޚާއްޞަކޮށް އަޅުގަނޑު ވެސް މިހާރު ހަމަ މި އެބޭފުޅުންގެ ނަމެއް ނުދަންނަވަން ވަރަށް ގިނަ ހަމަ މި ރާއްޖޭގަ ހަމަ އިރާދަކުރެއްވި ހަމަ މޮޅު މޮޅު ކުޅުންތެރިންތަކެއް އުފައްދަން ވެގެން އަޅުގަނޑު ހަމަ އޭގެ ތެރޭ ފިޓްނަސް ބައި އެބަ ކުޅެ އެބަ ދެން މިހާރު އެހެން ކުޅިވަރު ކުޅޭ ޔަންގް ކުދިން އިނގޭތޯ. އެހެންވެ މި ބުނީ މީ ވަރަށް ބޮޑަށް ހަމަ އެތްލެޓިކްސްއާ އެހެން ކުޅިވަރާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަ އެއްޗެއް. އެހެންވެ ހަގީގަތަށް މިހާރު ވަރަށް ބޮޑަށް އިނގޭތޯ ހަމަ ފުޓްބޯޅަ ވިޔަސް ހަމަ މި ބާސްކެޓް ވިޔަސް ހަމަ ވޮލީބޯލް ވިޔަސް ހަމަ އެހެން ކުޅިވަރުތައް ވިޔަސް ހަމަ ވަރަށް ބޮޑަށް މީގެ އިސްކަން ދީގެން މީގެ ތެރެއަށް ވަދެވިގެން މިހާރު. އަދި ހާއްސަކޮށް ހަމަ އެތްލެޓިކްސް ކޯޗުން ލައްވާ ވަރަށް ގިނަ ޓްރޭނިންތަކެއް ހަދަމުން ގިނަ އެހެން ކުޅިވަރުތައް އެތްލީޓުން މި ދަނީ މިހާރު އިނގޭތޯ. އާދެ، މި ދެން ނަސީރަކީ ކުރިން އަޅުގަނޑު މި ފާހަގަކޮށްލިން އެތްލީޓުން ބިނާކުރަން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރާ މީ. އަޅުގަނޑު ހަނދާނުގަ ނުހުރޭ ނަސީރު މި މަގުމަތި ނުދުވާ ހަނދާނެއް. ބާކީ ކޮންމެސް ގުރޫޕަކާ އެއްކޮށް އަބަދުވެސް އުޅޭނެ، ކުދިން ތަމްރީން ކުރަން އުޅޭނެ. ކިހިނެއްބާ މި މިހާރު މި ނަސީރުގެ އެކަޑަމީގެ ކިހާ ކުދިންނެއް އެބަ އުޅޭތޯ؟ އަދި ކޮބާތޯ ޓާގެޓް؟ ޓާގެޓް ހަމަ އިނގެން އޮންނާނެ. އާދެ. ހަގީގަތުގަ އަޅުގަނޑު މި ވިދާޅުވި ހަމަ ރަނގަޅު ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު 2004ގަ ހަމަ ދުވުމުން ރިޓަޔާ ކުރުމަށްފަހު އަޅުގަނޑު ހަމަ އަމިއްލަ ހަމަ މި ވަކިން މި ވަޒީފާ އަދާކޮށްގެން ހަމަ މާ މި ބިޒްނަސް އޭރު އަޅުގަނޑު ކުރީ. ދެން މާ ގިނަ އެކަން ކުރެވޭ ގޮތެއް ނުވެގެން އަޅުގަނޑު އަނެއްކާސް މީގެ ތެރެއަށް ވަނީ އަނެއްކާސް އިނގޭތޯ. 2008 ވަނަ އަހަރުގަ އަޅުގަނޑު މީގެ ތެރެއަށް ވަންއިރު ދިވެހިރާއްޖޭގެ ހަމަ ލޯންގް ޑިސްޓެންސް އޮތީ ހަމަ ގާތްގަނޑަކަށް އޮވިފަ އޮތީ. ހަމަ ދުވާނެ އެކަކުވެސް ނެތް އިނގޭތޯ އޭގެ ތެރޭގަ. ދެން އަޅުގަނޑާ ހަމަ ދިމާވި ހަމަ އޭރު މި ޕީޖީ ޝަމީމް އަދި ޑޮކްޓަރ އަސީލް އަދި އައިމަންމެންނާ ދިމާވެގެން އަޅުގަނޑުމެން ކުލަބެއް ހެދީ އިނގޭތޯ. ހަދާގެން އެ ކުލަބް، އެ ދުވުންތެރިން އަޅުގަނޑު ތައްޔާރުކޮށްގެން އެ ދުވުންތެރިން ގޮވައިގެން އަޅުގަނޑު ރާއްޖޭން ބޭރަށް ގޮސް ދުވަން މެރަތަންތައް ދުވަން ފެއްޓީމަ ވާގޮތަކީ ރާއްޖޭގެ ތީ ހަމަ އެހެން މީހުންތަކަށް ފެނުނީ ހަމަ ތިމަންނަމެން ކުރެވޭނެ ކަންތަކެއް މި ހުންނަނީ އިނގޭތޯ. ދިވެހިރާއްޖެ އެންމެ ބިޒީ ޝެޑިއުލް ގެންގުޅޭ މީހުން އެމީހުންނަކީ އިނގޭތޯ. އެމީހުން ގޮސް ބޭރުގަ ގޮސް މެރަތަންތަކާ ދުވެގެން މި ނިންމީމަ ހަގީގަތުގަ އެހެން މީހުން ގޮސް ވަރަށް ބޮޑަށް މޯޓިވޭޓްގަ މިކަމަށް ނުކުންނަން ފެށި. ދެން އަޅުގަނޑުމެން އެ ކުލަބް އެ ރަނަރސް މޯލްޑިވްސް އޭގެ ފަހުން މެޑްރަންސް ހަދާގެން ހަމަ އޭގެ ބައިވަރު ހަމަ މީހުންތަކެއް ތަމްރީން ކޮށްގެން އޭގެ ތެރެއިން ބައިވަރު ގޭމްސްތަކެއް ހަމަ މަޝްހޫރޭ ބުނެ ދުނިޔޭގެ މި ނަމްބަރު 1 މި ބޮސްޓަން މެރަތަން، ނިއުޔޯކް މެރަތަން، ހަމަ މި ސިންގަޕޫރް މެރަތަން، ބާލިން މެރަތަން އިނގޭތޯ. މި ހަމަ މި ހުރިހާ ތަނަކަށް މި އެތްލީޓުން ގޮސްދެވުމު މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް މީތި ލޮންގް ޑިސްޓެންސް މުޅި ރާއްޖެ ހުޅުވިފަ އިނގޭތޯ. އަދި ރާއްޖެ ވަރަށް ބައިވަރު ރޭސްތަކެއް ބޭއްވިގެން މިދަނީ މިހާރު. އެހެންވީމަ މީގެ ސަބަބުން ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ދުވާ މީހުންތައް ވަރަށް ގިނަވެއްޖެ. އަދި މި ދުވަން ބޭނުންވާ މީހުންތައް ވަރަށް ގިނަވެއްޖެ އިނގޭތޯ. އެހެން މިއޮތީ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މިވީ ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރު ދުވަސްތެރޭ މިއޮތީ ވަރަށް ބޮޑަށް މިއޮތީ ވަރަށް ބޮޑަށް މި ދުވުމަށް ވަރަށް ބޮޑަށް މި ލޮންގް ޑިސްޓެންސް ވަރަށް ބޮޑަށް އިސްކަން ދީފަ މިއޮތީ. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަސް ހަމަ އަޅުގަނޑުމެން ބޭނުންވަނީ ހަގީގަތުގަ މީތި ބޮޑަށް މި ކުރިއަށް ގެންދެވޭތޯ. އަދި ދެން މީގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ދެރަވާ ގޮތަކީ ހަގީގަތުގަ މިކަން ކުރަން ޖެހޭ ގޮތަށް ނުކުރާ ގިނަ ބޭފުޅުން މިކަން ކުރުން އިނގޭތޯ. އެ އަޅުގަނޑު ބުނާ އެންމެ، އަޅުގަނޑު އަބަދު ބުނާ އެއްޗެއް އަޅުގަނޑު މިހާރު ފޭސްބުކްގަ ލައިވް ކުރާ އަޅުގަނޑު ބުނާ މެރަތަންއެއް ދުވެސް ހާފް މެރަތަންއެއް ދުވެސް އެކަމަށް ޓްރެއިން ކޮށްގެން އެކަން ކުރާށާ. އޭގެން ލިބޭ ގެއްލުން މާ ބޮޑުވާނެ ކަން އެގޮތަށް ނުކޮށްފިއްޔާ އިނގޭތޯ. އަބަދު އަޅުގަނޑު ދޭ ނަސޭހަތެއް އިނގޭތޯ. ދެން ތި ވިދާޅުވިހެން އަޅުގަނޑު އެކަޑަމީގެ ގާތްގަނޑަކަށް މިހާރު ހަމަ 80 ވަރަކަށް ކުދިން އެބަ ތިބި އިނގޭތޯ. ދެން މީގެ ތެރޭގަ ހަމަ މި އަޅުގަނޑުގެ ހަމަ ރާއްޖޭގެ ހަމަ ޖޫނިއާގެ އެންމެ ރަނގަޅު އެތްލީޓުން ހަމަ އަޅުގަނޑު ޓީމުގެ އެބަ ހިމެނޭ. ދެން ރާއްޖޭގެ ހަމަ މި ޑިސްޓެންސް 5000 މީޓާސްގެ ނަމްބަރ 1 އަންހެން ކުއްޖެއް އަޅުގަނޑު ޓީމުގެ ހިމެނެނީ. އަދި ކުރިއަށް އަދި މި އަޅުގަނޑު މި އަދި ކުރިއަށް އޮތް ތަނުގަސް އަޅުގަނޑު މި ބަލަނީ ހަމަ ވީހާވެސް ގިނަ އަޅުގަނޑު ރާއްޖޭގެ ބޮޑަށް އަޅުގަނޑު މި ބަލަނީ ރާއްޖެއަށް ވުރެ ހަނގެ މިހާރު އަޅުގަނޑު އަބަދު ކުޑައިރު ހަމަ ހަދާ އަޅުގަނޑު ދުވި ހަނދާން މި ވަނީ އަބަދު ރާއްޖޭން ވަނަ ހޯދަން، ރާއްޖޭން ވަނަ ހޯދަން، ރާއްޖެ. މިހާރު އެބަ އަޅުގަނޑު ދޫކޮށްލާ އަޅުގަނޑު އެއްވެސް ވިސްނުމެއް ނޫން އަޅުގަނޑު ގެންގުޅޭ އެތްލީޓަކު އެގޮތަކަށް ވިސްނުން ބަހައްޓާ. އަޅުގަނޑު ރާއްޖެ ބޭރުން މެޑަލް ހޯދުން އަޅުގަނޑު އެންމެ ބޮޑު މަޤްޞަދަކަށް. ދެން މިފަހަރު އޮލިމްޕިކްސް ނިމިގެން ދިޔަ ވަރަށް ގިނަ މީހުންތައް ވަރަށް ގިނަ ކޮމެންޓް ކުރޭ އިނގޭތޯ. މިހާރު ނޫސްތަކުގެ އަދި ފޭސްބުކްގެ ހަމަ ހުންނަ ކޮމެންޓް ކުރާއިރު ވަރަށް ރާއްޖެ ވަރަށް މާ ކުދި ކުދި ގައުމުތަކުން މި މެޑަލް ހޯދާފައި ރާއްޖެއަކަށް މެޑަލް މީ ވަރަށް ބޮޑު ޕޮއިންޓެއް. އެކަމު މި ވާގޮތަކީ މިސާލަކަށް މި އެބުނާ މެޑަލް ހޯދި މިސާލަކަށް އެމެރިކާ ވަށައިގެން މި އޮންނަ ގައުމުތަކަކީ ވަރަށް ބޮޑަށް ތަރައްގީވެ ގައުމުތަކެއް ދެތޯ މުޅި. އެމެރިކާ ވަށައިގެން އޮންނަ މި ސައުތް އެމެރިކާ މި ބުނަނީ އެމެރިކާ ސަރަހައްދު ވަށައިގެން އޮންނަ ގައުމުތައް ކިތަންމެ މި 2 ލައްކަ މީހުން ތިއްބަސް 1 ލައްކަ މީހުން ތިއްބަސް އެމީހުންނަކީ އަސްލު ވާގޮތެއް އެމީހުންނަކީ ޓްރޭނިން ބޮޑަށް މި ހަދަމުންދަނީ އެމެރިކާ ތާ އިނގޭތޯ. އެމީހުން އަޅުގަނޑުމެން ވަރަށް ތަފާތު ވާނެ ދެތޯ. އެހެންވީމަ އެމެރިކާގެ ތިބޭކަށް މާގިނަ ހަރަދެއް ދަނީ ހަރަދެއް ކުރާކަށް ނުޖެހޭ. އެހެންވީމަ މީތި ވަރަށް ބޮޑަށް ގިނަ ދިވެހިންނަށް މި އޮޅިފަ އިނގޭތޯ މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ގައުމު ކުޑަވެގެންނެއް މޮޅުވެގެންނެއް ނޫން ދުނިޔޭގެ އޮލިމްޕިކްސް މެޑަލް ހޯދަނީ. އެ ކުރާ މަސައްކަތުން ލިބޭ އެއްޗެއް އިނގޭތޯ އެއީ. މި ނަސީރުގެ ތި ވާހަކަ ހަމަ އަބަދު އަޅުގަނޑާސް ދައްކާ ވާހަކައިގަ ނަސީރު ބުނާ އެއް ވާހަކައެއް އެއީ ކުއްޖާ މޮޅުކުރަން ކުރަންޖެހޭ ކޮންމެ ކަމެއް ކުރާނަމޭ. މޮޅު ނުވެއްޖެޔާ ވަރަށް ޑިސަޕޮއިންޓް ވެގެން އަޅުގަނޑާ އެ ވާހަކަ ދައްކަން ވެސް ދައްކާ ވަރަށް ގިނަ ފަހަރު. މިހާރު މި ތިބި ކުދިންނަށް ބަލާއިރު ކިހިނެއްބާ ކުދިންގެ ފެންވަރާ އިމްޕްރޫވްމަންޓްތަކަށް ބަލާލާއިރު؟ މިހާރު އަޅުގަނޑު ހަމަ މި އަޅުގަނޑު މިހާރު އިންނަ އަޅުގަނޑުގެ ހަމަ ފޭސްބުކް ޕޭޖުގަ ޖާފަ އިންނަ އަޅުގަނޑުގެ އެކަޑަމީ ޕޭޖު އިންނާނެ. އަޅުގަނޑު ޓާގެޓް އިނގޭ 2024 ދިވެހިރާއްޖޭގެ އެތްލީޓަކު ކޮލިފައި ކުރުން އިނގޭތޯ އިނގޭ. މި އަޅުގަނޑު ނުޖެހޭ ކޮންމެ ޖަމައިކާ ޓްރޭނިން ކުރާކަށް. އަޅުގަނޑު ރާއްޖޭގެ ހަމަ ފެސިލިޓީސް އެބަ އިނގޭތޯ. އެހެންވީމަ އެ އަޅުގަނޑުގެ އެންމެ ބޮޑު ޓާގެޓަކީ ހަމަ 2004 ރާއްޖޭގެ ހަމަ އަންހެން އެތްލީޓަކު ހަމަ ކޮލިފައި ކުރުން އަޅުގަނޑު އެންމެ ބޮޑު ޓާގެޓް. އެ އިރާދަކުރެއްވިޔާ މިހާރު އެބަ ގެންގުޅެން ހަތަރު ވަރަކަށް ކުދިން އެބަ ގެންގުޅެން ހަމަ އެއީ ދެން އަޅުގަނޑު އެންމެ ބޮޑު ޓާގެޓް. އިރާދަކުރެއްވިޔާ އެކަން ދެން އަޅުގަނޑުގެ އަޒުމެއް އަޅާފަ އެކަން އެހެން ދޫކޮށްލާ މީހެއް ނޫން. ތި ރަނގަޅު ވާހަކައެއް. ނަސީރު އަޒުމެއް ކަނޑައަޅާފަ އެކަމެއް ކުރާ ވަރަށް ގަދައަޅާ މަސައްކަތް ކުރާ. މި ވަކި ގޮތަކަށްތޯ އެ ކުދިން ޓްރޭން ކުރަނީ؟ ޔާ، މިހާރު އަޅުގަނޑު ހަމަ އެ ޓްރޭނިން ހަމަ ކުރަން ދަނީ މި މާދަމާއަކަށް ނޫން. މިހާރު ދުނިޔޭގެ ވަރަށް މޮޅެތި މަޝްހޫރު މީހުން ބުނަނީ އިނގޭތޯ. ތިމަންނަމެން އެކަ މެޑަލް މިސާލަކަށް ބަލަމާ ހިނގާ ހުސެން ބޯލްޓް ދެއްތޯ ބުނީ. ހުސެން ބޯލްޓްމެން މައިކަލް ޖޯންސަންމެން ކުރީ ޒަމާނަށް ބަލަންޏާ އެމީހުން އެ މެޑަލް ހޯދާފަ ހުންނަނީކީ އެއް އަހަރު ދެ އަހަރުން ކުރާ ކަމެއް ނޫނޭ އިނގޭތޯ. އެމީހުންގެ ޓާގެޓް ކުރަނީ 10 އަހަރު 15 އަހަރު އެމީހުން އެ މެޑަލް ހޯދަން، އެ އޮލިމްޕިކްސް މެޑަލް ހޯދަން ޓާގެޓް. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެއްތަ ވެސް ހަމަ އަޅުގަނޑުމެން ދިވެހިން ވެސް ވިސްނަންވީ، ކޯޗުން ވިސްނަންވީ، އަޅުގަނޑުމެން ސަރުކާރު މި ގަވަރމަންޓް މި ސަރުކާރު މިނިސްޓްރީސް އެސޮންތައް ވިސްނަންވީކީ މި ލޯންގް ޓާމް ޝެޑިއުލް ޕްރޮގްރާމް ހަދާ މިކަން ކުރިޔަށް ގެންދަން ދެއްތޯ ބުނީ. އެހެންވީމަ އަޅުގަނޑު ހަގީގަތުގަ މި ކޮންމެ ނުޖެހޭ އެސޯސިއޭޝަނުގަ މީގެ ޒިންމާ ނަގަން އުޅޭކަށް. އަޅުގަނޑުމެން އަމިއްލަ ފަރުދުން އަމިއްލަ ކޯޗުން ކުރެވޭނެ ކަންތައް ދެއްތޯ ބުނީ. ސަރުކާރުން ބައިވަރު އެއްޗިތަކެއް ދީގެން ނުދޭ އަނެކެއްޗަކަށް ކޮންމެ އަޅުގަނޑު ނުޖެހޭ މަސައްކަތް ކުރާކަށް. އިނގޭތޯ ފަރިޔާދު އިނގޭތޯ. މިފަހަރު އޮލިމްޕިކްސްގަ މި މެޑަލް ހޯދާފަ ތިބި ގިނަ މީހުންނަކީ މި ކުދި ގައުމުތައް އިނގޭތޯ. މެޑަލް ހޯދާ ކުދި ގައުމުތަކަކީ ކޮންމެ އެ ސަރުކާރުތަކުން ނޫނޭ، އެ ސަރުކާރު މާގިނަ އެއްޗިތަކެއް ދީގެން ކުރާ މެގެ. އެ ހުންނަ ކޯޗަކު، ޔެސް، އެ ހުންނަ ކޯޗަކު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ ކަމެއް. އޭނަ ނުބަލާ އެސޯސިއޭޝަނުން އޭނަ ކަމެއް ކޮށްދޭނެތޯ ނުކޮށްދޭނެތޯ މި ނުބަލާ އިނގޭތޯ. އޭނަ އެކަމަށް ހަމަ ފީޑް ކޮށްގެން ހަމަ އެތްލީޓް ލައްވާ އެ ޓްރޭނިން ކޮށްގެން މަސައްކަތް ކޮށްގެން މެޑަލް ހޯދާފަ ހުންނަނީ އިނގޭތޯ. ކޮންމެ އަޅުގަނޑު ނުޖެހޭތޯ އެސޯސިއޭޝަނަކަށް ބަލާކަށް. އަޅުގަނޑު މި މަސައްކަތް ކުރީމަ އެކަން ވާނެ އިނގޭތޯ. މި ވަކި ގޮތަކަށްތޯ ތިބުނާ ކުދިން ތި ޔެސް، ޔެސް، އަޅުގަނޑު ހަމަ ސީދާ ހަމަ 4 އަހަރަށް ހަމަ ސީދާ ލޯންގް ޓާމް ޕްރޮގްރާމެއް ރާވާ މުޅިން އަޅުގަނޑު އިނގޭތޯ ބުނީ. މިހާރު އެކުދިންގެ އިމްޕްރޫވްމަންޓްތަކަށް ބަލާލާއިރު. އަދި މިހާރު އަޅުގަނޑު ހަމަ ގެންގުޅޭ ހަމަ 13 އަހަރުގެ އަންހެން ކުއްޖާ މިހާރު ހަމަ ގާތްގަނޑަކަށް 12.9 ނުން ހަމަ އެ ދުވަ އިނގޭތޯ މާނައަކީ. އަދި 13 އަހަރު އިނގޭތޯ. އޭނަގެ އަޅުގަނޑު ޓާގެޓެއް އޭނަ އުމުރުން 17 އަހަރުގެ ހަމަ މި 11:15 ދުއްވުން އިނގޭތޯ ބުނީ އިނގޭތޯ. 11.16 އަކީ މިފަހަރު އޮލިމްޕިކްސްގެ މި 15 އެ އަންހެނުންގެ ކޮލިފައި ޓައިމް އިނގޭތޯ. އެ ޓައިމް ބްރޭކް ކުރުން އެ އަޅުގަނޑު ވަރަށް ބޮޑު ޓާގެޓެއް އިނގޭތޯ ބުނީ. އެ ނުވާންވީ އެއްވެސް ސަބަބެއް ނެތް އިނގޭތޯ. އަދި މި ނަސީރާ ދެން ބައްދަލުވީމަ އަބަދުވެސް އަހާލަން ޖެހޭ ވާހަކައެއް އެތްލީޓުން، އެތްލެޓިކްސް ކުރިއަރާ މިންވަރާ މިކަންތައްތަކާ ބެހޭ ގޮތުން. ދެން މި ވަކިވަކި ކުޅިވަރުތަކަށް ބަލާލާއިރުގަ ހަމަޔަޤީނުންވެސް ރާއްޖޭގެ އެންމެ ގިނަވާނީ ދުވާ މީހުން. އެހެންތަ؟ މި އެ ވެދާނެ އަންޕްރޮފެޝަނަލްކޮށް ކަމަށް ވެސް. އެހެނަސް ދުވާ މީހުން ހަމަޔަޤީނުންވެސް އެންމެ ގިނައީ. އެކަމަށް ޝައުގުވެރިކަން ހުންނަ މީހުން. މި ކަން ކުރަނީކީ ޕްރޮފެޝަނަލްކޮށް ގޮތުން ކަމުގަ ވެސް ވަރަށް ގިނަ މީހުން އެކަން ކުރޭ. އެހެންމަ ކިހިނެއްތޯ ކުރިއަރާ މިންވަރާ ކަންތައް؟ މި ހަގީގަތުގަ އެތްލެޓިކްސް ހަމަ މި ދޭތެރެން ހަމަ ވަރަށް ރަނގަޅު އިނގޭތޯ. ހަމަ ތެދަށް ދަންނަވަންޏާ ގާތްގަނޑަކަށް ސާއިދު ޖެމައިކާއަށް ގޮއްސަ. ދެން މި ސާއިދަށް ވުރެ ކުރިން އަޅުގަނޑު ދެއްތޯ ހުރީ. އޭގެ ފަހުން ހަމަ މި ސާއިދު އައިސްގެން ސާއިދު ޖެމައިކާ ޓްރޭނިން ހަދައިގެން މި ހޯދި މެޑަލްތައް ހަމަ ރާއްޖޭގެ އެތްލެޓިކްސް ވަރަށް ބޮޑަށް ކުރިއަރައިގެން ދިޔަ އިނގޭތޯ. އެ ހަމަ އޭކަށް ހަމަ ނެތް އެއްޗެއް ބުނެވޭކަށް އިނގޭތޯ. ދެން މި ގާތްގަނޑަކަށް މިދިޔަ މި 10 އަހަރު ދުވަސް ތެރޭގަ ހަމަ އެތްލެޓިކްސް ދުވާ މީހުންތައް ވަރަށް ބޮޑަށް މަދުވެގެން ގޮސް އިނގޭތޯ އެ ބުނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް މަދުވެގެން ގޮސް. ދެން ތިބުނާހެން އަޅުގަނޑަށް މި އަންޕްރޮފެޝަނަލްކޮށް މިކަން ދުވާ ދުވުންތައް ވަރަށް ބޮޑަށް މަދުވެއްޖެ ރާއްޖޭގެ މިހާރު އިނގޭތޯ. އެހެންވެ އަޅުގަނޑަށް ދެން ބޮޑަށް މި ލަފާ ކުރެވެނީ މި ކޮވިޑް ކަންތަކާ ހުރެ މިދިޔަ 2 އަހަރު ކޮންމެސް ވަރަކަށް 1 އަހަރު ދުވަހު މި ކޮވިޑް ކަންތައް މިދިޔަ އިނގޭތޯ. އެހެންވީމަ އެކަމަ އެއީކީ އަޅުގަނޑުމެން މި ވިސްނަން ޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑުމެން ދުވާ މަސައްކަތް ކުރާ އެތްލީޓަކު ވެއްޖާ، ދުވަން ބޭނުންވާ އެތްލީޓަކަށް ވެއްޖާ، އެހެންނެއް ވިސްނާކަށް ނުވާނެ. އަޅުގަނޑު އަބަދު ދަންނަވާތީ، އަޅުގަނޑު އަބަދު ވަރަށް ގިނަ ސަރޗް ކުރާ، މި ބުނީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ސްޓަޑީ ކުރާ މީ އިނގޭތޯ. މި ކޯޗު ކިޔާ މި ގޮސް މި ޕްރޮގްރާމްތަކެއް ދެނީކީ ނޫން. އަޅުގަނޑު ދުނިޔޭ ކަންތައް ހިނގާ ގޮތާ، ދުނިޔޭގެ މުބާރާތްތައް ހިނގާ ގޮތާ، މި ހަމަ މިހާރު އަޅުގަނޑު މި ކާރި ލަންކާ، އިންޑިއާ ކަންތައް ކުރާ ގޮތާ ބަލަން. މި ކޮވިޑް ތެރޭގަ ވަރަށް ބައިވަރު އެމީހުން ޓްރޭނިން ކޭމްޕްތަކެއް ހިނގަމުން ދިޔަ. އަޅުގަނޑުމެންވެސް މިސާލަކަށް ކޮވިޑްތަކު ތެރޭ އަޅުގަނޑުމެންގެ ދުވަން އުޅޭ ހަމަ ޓީމުތައް ހަމަ ގޮސް އަޅުގަނޑުމެންގެ ސްޓޭޑިއަމްގަ ހަމަ ކޭމްޕް ކުރެވެން ދެއްތޯ ބުނީ. މިހާ ދުނިޔޭގެ މިހާ ސްރީލަންކާ، އިންޑިއާ ތަން އެމީހުން ހަމަ އޮލިމްޕިކްސް އޮންނަކަން އިނގޭ، ވޯލްޑް ޗެމްޕިއަން އޮންނަކަން އިނގޭ، އެމީހުން ހަމަ އެމީހުންގެ ޓީމުތައް ގެންގޮސް ޕައްޓާ ހަމަ ވަކި ތަނެއްގެ ހަމަ ކޭމްޕް ކޮށްގެން އެތާގަ ޓްރޭނިން ކުރަން. އެމީހުންނަށް އެތަނުން ބޭރަށް ދެވޭ. އެހެންވެ ވާގޮތް އެމީހުންގެ ފިޓްނަސްއާ އެމީހުންގެ ޓްރޭން ތަކާ ބަރާބަރަށް ކުރިއަށް ދެވޭ. އޭކަ ރާއްޖެ މި ވާގޮތަކީ ރާއްޖެ އެކަމެއް ނުކުރޭ. އޭގެ ތަމަ އެމީހުން ނިމުނީމަ ހަސަ ގޭގެ އުޅެނީ. އެކަމަ އޭގެ ކުރިޔާ ރާވައިގެން އަޅުގަނޑުމެން ކޭމްޕް ކުރިނަމަ ހަމަ އަޅުގަނޑުމެންގެ ހަމަ ރިޒަލްޓްސް ރަނގަޅުވީސް އިނގޭތޯ އެ ބުނީ. މި ނަސީރު ފާހަގަ ކުރެއްވި އެއްކަމެއް އެއީ ކޮންމެހެން ސަރުކާރުތަކުން ނޫނީ އެތްލެޓިކްސް އެސޯސިއޭޝަނުން ކަމެއް ކޮށްދޭތޯ ބަލާކަށް ނުޖެހޭ. އެހެންނަމަވެސް މި ވަރަށް ގިނަ މީހުން އިއްތިފާގު ވާ ކަމެއް ސާއިދު އައުމަށްފަހު އޭގެ ފަހުން ސާއިދުގެ ރިޕްލޭސްމަންޓެއް ނުގެނެވުނޭ. އެހެންތޯ؟ މި ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ ނެން ހަމަ އެއްގޮތަކަށް ނޭނގޭތޯ. ކޮބާތޯ އޭގެ؟ މިހާރު ހަމަ ހަގީގަތުގަ ސާއިދު ބޮޑަށް މި ޓްރޭން ކުރެ މީނަ މި ރާއްޖެން ބޭރު އިނގޭތޯ ޖެމައިކާގަ. ދެން ޖެމައިކާ ދުނިޔޭގެ ހަމަ ނަމްބަރ 1 ހަމަ އެންމެ މޮޅެތި ސްޕްރިންޓު ތައްޔާރު ކުރާ އެ ގައުމަކީ. ދެން އެ ގައުމުގެ ޓްރޭނިން ކޮށްފަ އަންނަ އެތްލީޓަކު ވެއްޖާ ވަރަށް ބޮޑަށް ހުންނާނެ، ވަރަށް ބޮޑަށް އެމީހާގެ ސާއިދު އަސްލު ހަގީގަތަށް ބެންޏާ މި އޭނަ ދުވަންޖެހޭ އެންމެ ބާރަށް އޭނަ ދުވެފަ އިނގޭތޯ. އެ މާނައަކީ ރާއްޖޭގެ 10.38 އަޅުގަނޑު ހަނދާން ވަނީ ރާއްޖެ ރެކޯޑް. އެހެން ވަރަށް ބާރު ވަރަށް އިނގޭތޯ. އެހެން އެ ވަރަށް، އެ ވަރަށް ބޮޑު ވަރަށް. ދެން އޭނަގެ އަސްލު އޭނަގެ ޕީކަށް ވެސް ހަމަ ގޮސް ދެން މިހާރު އެކަމް މި ވާގޮތު އޭނަ އޭޖް ދާ ވަރަކަށް ހަމަ އޭނަގެ ޕާފޯމަންސް ދަށްވެގެން ދާނެ އިނގޭތޯ. މި ދަށްވެގެން ދިއުމާ ދާނެ. އެކަމް އޭނަގެ ރިޕްލޭސްމަންޓަކަށް މީހަކު ގެންނަންޏާ އެބަޖެހޭ ވަރަށް ޓްރޭނިން ހެދެން ދެއްތޯ އަޅުގަނޑުމެން ވެސް ދެއްތޯ. އެކަމް އަޅުގަނޑުމެން ހަމަ އެތްލީޓްތަކެއް މި ބޮޓްސްވާނާ ފޮނުވާގެން ގާތްގަނޑަކަށް އުޅެވޭ ކަމަށް އެކަން ވެސް ނުވޭ އިނގޭތޯ. އެހެންވެ މި ބުނާ އެއްޗެކޭ މިހާރު ގާތްގަނޑަކަށް އެ ސާއިދާ، މިހާރު ސާއިދާ ވާދަކޮށްލެވެން ދެވަނަ މީހަކު ނެތޭ ކާރި ހިސާބެއް. ކޮބާތޯ މައްސަލައެއް ނޫންތޯ؟ އެ ފެންވަރަށް މީހުން ތަރައްގީ ވާން ޖެހޭނެތާ؟ ސާއިދުގެ އުމުރުސް ދާނެކަން އިނގޭނެތާ؟ ޔެސް، ޔެސް، ޔެސް. އެއީ އަޅުގަނޑު ބުނާ އަޅުގަނޑުމެންގެ އެ ޖެހޭ، މިހާރު ވަރަށް ބޮޑަށް މި ކުރިން ބަރޯސާ މި އޮންނަނީ ވަރަށް ބޮޑަށް އެސޯސިއޭޝަން އިނގޭތޯ. އިނގޭތޯ؟ މި އެސޯސިއޭޝަން ވަރަށް ބޮޑަށް ބަރޯސާ، އެސޯސިއޭޝަނުން ކޯޗު ކޮށްދޭތޯ، ނުކޮށްދޭތޯ، އެމީހުން ޓްރޭނިން ކޮށްދޭތޯ. މިހާރު އޭތި މިހާރު ވަރަށް ބޮޑަށް މި ދޫކޮށްލަންވީ އަޅުގަނޑުމެން އިނގޭތޯ. ދުކަ އަޅުގަނޑުމެންގެ އެކަޑަމީތަކާ ކުލަބްތަކުން މިހާރު ރާއްޖެ މި އޮންނަނީ ކޮންމެ ނުޖެހޭ ވަކި މީހެއް ކާރި ކޯޗް ކުރަން ދާކަށް އިނގޭތޯ. އެމީހަކު ބޭނުންވާ ކޯޗެއް ކާރި އެމީހަކު ގޮސްގެން އެމީހަކަށް ޓްރޭން ކުރީމަ އެމީހަކަށް ބޭރަށް ދެވޭ. އެ ކުރިން އޮންނަ ގޮތުން ވެއްޖާ ގައުމީ ޓީމުގަ ހުންނަ ދެ ކޯޗުން ކާރި ގޮސްގެން ރާއްޖެން ބޭރަކަށް ނުދެވޭ އިނގޭތޯ. އެކަމް މީ މިހާ މެދު ގަވާއިދުތަކަށް ބަދަލުކޮށްފަ އެމީހަކު ބޭނުން ކޯޗެއް ކާރި ގޮސް ކުރެގެން އެމީހަކު ބޭނުން ގައުމެއްގަ އަމިއްލަ ކުރިޔަސް ޓްރޭން ކުރި އޭނަކަށް ޓްރަޔަލްގަ ސެލެކްޝަންގަ މޮޅުވެއްޖެ އޭނަކަށް ބޭރަށް ދެވެން. އެ ޕޮއިންޓުގަ ސެލެކްޝަން މީހަކަށް ނުހިފެއްޓޭނެ. ޔެސް، އޮފް ކޯސް. މި ބުނާ އެއްޗެކޭ މިހާރު އޭތި އޮތީ ބަދަލުވެފަ. ދެން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަ ރަނގަޅުވާނެ އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެ މި ވާގޮތެއް ކުރިން މި ވާގޮތެއް ގައުމީ ޓީމުގަ ތިން ހަތަރު އެތްލީޓުން ތިބެ އެތްލީޓުން ލައްވާ ދެން އަޅުގަނޑު ހަގީގަތުގަ އެ ވިސްނުމެއް ނޭނގެ. ދެން އެ ކީއްވެތޯ އެމީހުން މޮޅު ނުވަނީ ދަށްވަނީ. މިހާރު ސާއިދުގެ ދެވަނަ މީހަކު ކީއްވެ ނާރަނީ އަރަނީ ދެއްތޯ މި ބުނީ. އެހެންވެ އޭތި އެބަ ޖެހޭ ދެއްތޯ މި ބުނީ އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެންގެ އެސޯސިއޭޝަން ވަރަށް ބޮޑަށް ވިސްނަން ދެއްތޯ މި ބުނީ. އެމީހުން ދެއްތޯ މީގެ އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް ކުރަން މިތިބޭ އަސްލު މި މީހުންނަކީ. ދެން އެމީހުން ކޮންމެސް ވަރަކަށް އޭތި ޕްރޮގްރާމްތަކެއް ރާވާނެ ކަމަށް އަޅުގަނޑު ކުރިއަށް އަޅު ހީވަނީ އުއްމީދު ކުރަނީ. ދެން އިންޓަ ސްކޫލްތަކާއި ވަރަށް ރާއްޖޭގެ މި ތިޔަ ބުނާ އިންޓަ ސްކޫލް ބޭއްވޭ ރާއްޖޭގެ އެންމެ ގިނަ އެތްލީޓުން ނުކުންނަ ސްޕޯޓްސްއަކީ އެތްލީޓްސް އެއްތޯ. އަޅުގަނޑު ހަމަ ހަނދާންވޭ އިނގޭތޯ އަޅުގަނޑުމެން އައްޑޫ ތަންތަން ހަމަ ފުވައްމުލަކު ތަންތަން ތިނަދޫ ތަންތާގެ މުބާރާތްތައް ބާއްވާއިރު ވަރަށް މޮޅެތި އެތްލީޓުންތައް ހަމަ ނުކުމެގެން ގޮސް ހަމަ ފޭސްބުކް ތަނުގަ ވަރަށް މޮޅެތި ވާހަކަ ޖަހާ ވަރަށް އެމީހުން ވަރަށް އެކަމަ ގާތްގަނޑަކަށް 16 އިޔާސް ވާއިރު ހަމަ ކުދިންތައް ގެއްލެނީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އިނގޭ އެސޯސިއޭޝަނުން ސަރުކާރުން އެބަ ވިސްނަން ޖެހޭ އަޅުގަނޑުމެން އެ ކުދިންތަކަށް ހިފަހައްޓާނެ ގޮތެއް އިނގޭތޯ. މިހާރު ދުނިޔޭގަ މި ސައުތް އޭޝިއާގަ އަޅުގަނޑު އެންމެ ކާރިން ބަލަންޏާ އަޅުގަނޑު މި އިންޑިއާގަ ހަމަ ތަންތަނަށް ބަލަންޏާ ވާގޮތަކީ އެމީހުންނަށް ކާން މި ލިބެނީ ދުވެގެން މޮޅުވެގެން މެޑަލްއެއް ލިބިގެން ދެއްތޯ. އެކަމަ އަޅުގަނޑުމެން ވިސްނުން މި ހުންނަނީކީ އަޅުގަނޑުމެން ދަރިން އަޅުގަނޑުމެންގެ ބައެއް ކުދިން ހަމަ މި އެހެންނެއް ނުވިސްނާ އިނގޭތޯ. ގޭގަ ތިއްބަސް ކައިގެން ގޭގަ ތިބެން މަންމަ ބައްޕަ ކާންދޭނެކަން އެމީހުންނަށް ޔަގީން މި ބުނީ ދޯ، މި ބުނީ ދޯ. އެހެންވީމަ އެމީހުންނަކަށް އެވަރަކަށް ނުވިސްނާ އެމީހުން ބޭނުންވަނީ އެގޮތަށް މެޑަލް ހޯދަން. އެކަމަ ބޭރުންތާ ވާގޮތަކީ އެމީހުން ކާން ވެސް ލިބެނީ، ބޯން ވެސް ލިބެނީ، ލާރި ވެސް ލިބެނީ، އެ ދުވެގެން މޮޅުވެގެން މެޑަލްއެއް ލިބިގެން ވާނީ. އެހެންވެ އެގޮތަށް ރާއްޖޭގެ ޕްލޭން ކޮށްގެން އެހެންވީމަ އެގޮތަށް އަދި އަޅުގަނޑު ހަމަ ދަންނަވާނެ އެއް ޕޮއިންޓް އެބަ އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ހަމަ ތިބި ކުންފުނިތަކުން އިނގޭތޯ، ސަރުކާރު ކުންފުނިތަކުން އަޅުގަނޑުމެން އެތްލީޓުންތަކެއް ސްޕޮންސަރ ކުރަންވީ އިނގޭތޯ. ކޮށްގެން އެމީހުން އެ ރަނގަޅު އެތްލީޓުންތަކެއް އުފައްދާގެން ނޫނޭ މިކަމެއް ނުވާނެ އިނގޭތޯ. ހަމަ މިހާތަކަށް ރާއްޖެތެރެއިން ބައެއް ފަހަރު ހަމަ ކުދިންތައް ގެނެސްގެން ގިނަ ފަހަރު ވާގޮތަކީ ހަމަ މި އެސޯސިއޭޝަނުން ހަމަ އެކޮމޮޑޭޝަންތަކާ ދީގެން ވާގޮތެއް އެ ކުދިންނަކަށް ލާރި ނުލިބެންޏާ އެ ކުދިންގެ އެ ދިރިއުޅުމުގަ ބައެއް ގިނަ ކަންތައް ނުކުރެވި އޮންނަނީ. އެހެންވެ އަޅުގަނޑު ހަމަ ކުރީ މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ މި ދޯނީމެން ކްރިކެޓް އިންޑިއާ ލެޖެންޑުން ތަން. އެމީހުންނަކީ ހަމަ ރޭލްވޭ ތަންތާ މަސައްކަތް ކުރަމުން ކްރިކެޓް ކުޅެގެން ގޮސް މަޝްހޫރުވެގެން ދިޔަ ބައެއް ދެއްތޯ. އެ ދުނިޔެ ކާރި ގައުމުތަކުގެ ގިނަ މީހުންނަކީ މިހެން ވެފަ ތިބެ. ދެން ދުނިޔޭގެ އެމެރިކާންތައް މި ވާގޮތަކީ އެމެރިކާން އެމީހުންނަކީ ހަމަ ސްކޫލް ދައުރުއްސުރެ ޔުނިވަރސިޓީ، ކޮލެޖް، ޔުނިވަރސިޓީ ތަންތަނުން ހަމަ ކިޔަވަމުން ދާއިރު ނިޒާމު ދަށުން އެމީހުން ގޮސް ވޯލްޑް ކްލާސް މީހުންނަށް ވެފަ މި ތިބެނީ. އެހެންވީމަ މިގޮތަށް ދެބައްރަ ދެގޮތަކަށް މި އޮންނަނީ. އަޅުގަނޑުމެން ވެސް ވާގޮތަކީ މި އެންމެ ކާރި މި އޮންނަ އިންޑިއާ އިންނަ ގޮތަށް ބަލާގެން މިކަން ކޮށްގެން އަޅުގަނޑުމެންނަކަށް ހަމަ މި އަޅުގަނޑު އެބަޖެހޭ ގައުމީ މައްސަލައެއް ގޮތަށް ނަގާ ގައުމީ ސްޕޯޓްސް ހަމަ މަޖިލީހުގަ މިކަން ކުރަން އަޅުގަނޑު ވާހަކަ ދައްކަން އެބަޖެހޭ އިނގޭތޯ. އަދި މިސާލަކަށް ނަސީރު ތި ފާހަގަކުރި ގޮތަށް މި ކުންފުންޏަކުން ކުޅުންތެރިޔަކު ނަގައިގެން އޭނަ 4 އަހަރު ފަހުން މެޑަލްއެއް ލިބިއްޖެ، އެ ކުންފުންޏަށް އެއޮތީ އޭގެ އެ ހަރަދު ލިބިފަ. އެހެން. އާދެ، ވަރަށް ބޮޑަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް މިހާރަކަށް ހިނގާ ބަލަން ވަރަށް ބޮޑު ޕޮއިންޓެއް. އުސެން ބޯލްޓް އޭނަގެ ރިކޯޑަކީ 9.54 ސެކަންޑް ދުނިޔެ ރިކޯޑް އިނގޭތޯ. 2 މިނެޓު އޭނަގެ އިންވެސްޓް ކުރީ 1.2 މިލިއަން ޑޮލަރސް އޭނަގެ މިހާރު އިނާމު ފައިސާއަކީ އެ 22 ސިކުންތު ދުވަން 12 އަހަރު ދުވަސް ތެރޭގަ. އެހެން މާނައަކީ އޭނަގެ އިންވެސްޓް ރަނގަޅެއް ނޫންތޭ ބުނީ. 22 ސިކުންތު މި މާނައަކީ 2 މިނެޓުގެ ރޭހެއް ދުވެލަން 1.5 މިލިއަން ރުފިޔާ އޭނަގެ. އެހެން ވަރަށް ބޮޑު އިންވެސްޓެއް ކޮށްފަ އޭރި. އެ ފައިދާ އޮތީ ލިބިފަ ވަރަށް ބޮޑަށް. ވަކި ހަރަދު ކޮށްގެން ހަރަދު ކޮށްގެން އާދެ ވާހަކަ. އެ ދުވާ ސެކަންޑެއް ނޫނޭ ބަލަން ވެކޭ. ހަރަދު ހަމަ ކޮށްގެން އެކަން ކޮށްގެން ނޫނޭ އެކަމެއް ނުވާނެ އިނގޭތޯ. މި ނަސީރު، މިހާރު އެތްލެޓިކްސް އެސޯސިއޭޝަން ދެން ބަދަލުތަކެއް އައިސް އަނެއްކާވެސް ހަމަ ފަންކްޝަން ކުރަމުން މި ދަނީ. އެހެންނަމަވެސް ދެން ކުޅިވަރު މިހާރު އޮތް ގޮތުން އަދި އެއްވެސް ކުޅިވަރެއް ފެށިގެނެއް ނުދޭ، އެތްލެޓިކްސް ވެސް ފެށިގެން ނުދޭ. މި މުބާރާތްތައް ރޭވިފަ ހުރި ގޮތާ މިކަންކަންތައް ބަލާއިރު ކިހިނެއްތޯ ދެން ނަސީރަކީ ހަމަ ގިނަ ކުދިންތަކެއް ގެންގުޅޭ ކޯޗެއް، އެކަޑަމީއެއް ހިންގާ، ކްލަބެއް އެބަ ހިންގާ، އެހެންވީމަ ކިހިނެއްތޯ ގަބޫލު ކުރެވެނީ؟ ދެން މިހާރު ކުރިހާ މި ދައްކަނީ ކޮވިޑް އެއްތޯ. އަބަދު މި ކޮންމެ ކަމަކަށް މި ނަގަނީ ކޮވިޑް އެއްތޯ ބުނީ. ދެން ރާއްޖޭގެ މިދިޔަ އަހަރު ފަހުކޮޅު މިހާރު ހަމަ ރާއްޖޭގެ މުބާރާތެއް ނެތިގެން ނުބޭއްވިގެން މި ދަނީ. ދެން ހަގީގަތުގަ އޭގޮސް ވަރަށް ގިނަ އެތްލީޓުން ވަރަށް ބޮޑަށް ދުރަށް ވެސް ގޮއްސި. އެހެންވީމަ މި އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަޅުގަނޑު އަބަދު ކިޔަކީ އަޅުގަނޑުމެންނަކީ އަބަދުސް މި ހަމަ މި އެވްރީޑޭ ހަމަ އިނގޭ ހަމަ ވީކް އޮފް 7 ޑޭސް ޓްރޭނިން ކުރަމުން ދާ ބައެއް. ދެން މުބާރާތެއް ނެތުމުން ހަމަ ވަރަށް މީހުން ވަރަށް ހަމަ އިނގޭތޯ އެ ވާހަކަ އަބަދު ދައްކާ ދެއްތޯ. އެކުދިންގެ ރިޒަލްޓެއް ނުފެންނާނެ އޭރަކުން ދެއްތޯ. އެހެންވެ އެކަމަކު ދެން އަޅުގަނޑުމެން މި ލޮންގް ޓާމް ޕްލޭނެއް އަޅުގަނޑު އޮންނާތީ އަޅުގަނޑު އެހާ ބޮޑަކަށް އޭކަ އަޅުގަނޑު ގަނެ އެއްޗެއް ނުކުރޭ. އެކަމަކު ވާގޮތަކީ ބައެއް ކޯޗުންތައް އެބަ ގެންގުޅޭ ހަމަ އެކަ މި ބައެއް ރޭސްތަކަށް ހަމަ ކާރިކޮށް ޓްރޭން ކުރާ ކޯޗުންތައް. ދެން އެމީހުންނަށް ކޮންމެސް ވަރަކަށް އުނދަގޫ ވެދާނެތީ. އެކަމަކު އެސޯސިއޭޝަން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަދިވެސް މިހާރު ހަމަ އިނގޭތޯ މުބާރާތެއް ބޭއްވުން އިނގޭތޯ. މިހާރު ތެރޭ މުބާރާތެއް މުބާރާތެއް ބޭއްވި، މި ދެން މީގަ އޮތް އިނގޭތޯ އަޅުގަނޑު އެސޯސިއޭޝަން ކޮންމެ މަހެއްގެ ބާއްވާނެ އިނގޭތޯ. މި ޔާނީ ޓްރެއިލް އިނގޭތޯ. ކޮންމެ މަހެއްގެ ބާއްވާ ޓްރެއިލް ހަމަ މިފަހަރު ކޮވިޑް ތެރޭގަ ހަމަ ޓްރެއިލް ބާއްވަމުން އެބަ ދިޔަ އިނގޭތޯ. ދެން ޓްރެއިލް މި އޮންނަނީ ހަމަ ދުނިޔޭގަ މި ރާއްޖޭގެ ހުރިހާ ހިސާބުތަކުގަ ހަމަ ކޯޗުންތައް ރާއްޖެ މި އެތްލެޓިކްސްގެ މިހާރު އިނގޭތޯ ހުރިހާ ސިޓީތަކުގަ ހަމަ ކޯޗުން ތިބޭނެ ހަމަ ސީދާ ޕޭ ކޮށްފަ ތިބޭ ކޯޗުން ތިބޭނެ. އެހެން އެ ކޯޗުން ހަމަ ޓްރޭނިން ކުރާ ކުދިން ހަމަ އެތާ ތިބެގެން ހަމަ ސެލެކްޝަންގަ އެއް ދުވަހެއްގަ މި އޮންނަނީ އިނގޭތޯ. އެ ސެލެކްޝަން މި އޮންނަނީ ކުރިޔަށް އޮންނަ މުބާރާތެއް އޮތިއްޔާ އެ ފަސޭހަވާނެތޯ އެ ސެލެކްޝަން ފޮނުވަން. އެއީ ވަރަށް ރަނގަޅު އެސޯސިއޭޝަން ކުރާ ވަރަށް ރަނގަޅު ކަމެއް އިނގޭތޯ އެކަމަކީ މި ހަމަ ކޮންމެ މުބާރާތަކާ ކާރިވެގެން ސެލެކްޝަން ހަދާކަށް ނުޖެހޭ. އަބަދު ހެދެމުން ގޮސް އެގޮތަށް ދާން. ދެން މުސާރަ މިހާ ދޭތިއްޔާ އެކީގަ އެ ކުރަނީ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަދި އިނގޭތޯ ހަމަ ރާއްޖޭގަ މި މުބާރާތެއް ނުބޭއްވޭނެ. އަޅުގަނޑުގެ އެންމެ ބޮޑު މައްސަލަ އިނގޭތޯ އަޅުގަނޑު ދުވިއިރު، އަޅުގަނޑު މައްސަލައަކީ އަޅުގަނޑަކަށް ނުލިބޭ ރޭހެއް ދުވާލާކަށް އިނގޭތޯ މުޅި އަހަރު ނިމިގެން ދާއިރު. ފުޓްބޯޅަ ދައްކާ ވާހަކަ މިޓްތަކެއް ނުދޭ ވާހަކަ ދެއްތޯ މި. އެއީ ހަގީގަތުގަ ވަރަށް މުހިންމު ކަމެއް އިނގޭތޯ މި. ރޭސްތަކެއް ދުވެގެން އޭގެން އެކްސްޕީރިއެންސް ލިބިގެން އެމީހުންނާ ވާދަކޮށްގެން ނޫނީ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް އެ ކާމިޔާބީ ހާސިލްވާން ނުދެވޭނެ ނުދެވޭނެ. އެހެންވީމަ މިހާރު އިނގޭތޯ އަޅުގަނޑުމެން ހަމަ މި އެންމެ ބޮޑު މައްސަލަ ރާއްޖޭގެ ހަމަ ކުޅިވަރު މި މުބާރާތްތައް މަދުވެގެން އިނގޭތޯ އަޅުގަނޑުމެން. އެހެންވީމަ މި ވީހާވެސް އަވަހަކަށް މުބާރާތެއް ބާއްވަދޭށޭ އެއީތޯ؟ މި އަޅުގަނޑު މި ވަރަށް ފެންނަ ކޮންމެ ތަނެއް އަޅުގަނޑު ބުނަން ހަމަ ޖީއެސް ކާރި ކޮންމެ މުބާރާތް ބާއްވަނީ. ދެން މި ޑިސެމްބަރުގަ މުބާރާތެއް ގައުމީ ނެޝަނަލް ޓޫރނަމަންޓް ބާއްވަން ރާވަމުން އަޅުގަނޑު ހީވަނީ ދަނީ މިހާރު. އާދެ. ނަސީރު، އަޅުމެން ހަމަ ވަރަށް ގިނަ ވާހަކަ ދައްކާލެވިދާނެ މި މައުޟޫގެ. ދެން ނަސީރު ކުރާ މަސައްކަތް އަޅުމެން ވަރަށް ބޮޑަށް އަގު ވަޒަން ކުރަން އިނގޭތޯ. މި ކުޅުންތެރިން އުފެއްދުމަށް، އެތްލީޓުން އުފެއްދުމަށް ތި ކުރަމުންދާ މަސައްކަތް ރިޔާދުއާ ވަރަށް ބުރަ މަސައްކަތެއް ކުރޭ. ދެން އަބަދުވެސް އަޅުގަނޑާ ހަމަ އެ ކޮމިއުނިކޭޝަން ބާއްވާ. އެހެންވީމަ ނިންމާލުމަށް ކޮބާތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ އަޅުގަނޑު ހަމަ މި އަޅުގަނޑު ދޭއްޗެއް ބުނެލާނެ އިނގޭތޯ. އަޅުގަނޑު އިހަކަށްދު މާލޭގެ މަގުތަކުގަ ކުޑަކޮށް ދުއްވާ ސްކޫލް ނިމޭ ގަޑީގަ އިނގޭތޯ. އަޅުގަނޑު ސްކޫލްތަކުން ކުދިން ނުކުމެގެން އަންނައިރު އަޅުގަނޑު ބަލާލީ ކިތައް ކުދިންތޯ ރަނގަޅު ސިއްހަތެއްގެ ރަނގަޅު ބޮޑީއެއް ހުރީ އިނގޭތޯ. ބެލިއިރު 10 ކުދިން އެއް ކުދިންނެއްގެ ފަލަ ކުދިން އިނގޭތޯ. އޯވަވެއިޓް ވެފަ ތިބި ކުދިން. އެ މާނަޔަކީ އަޅުގަނޑުމެންގެ އެބަ ޖެހޭ މީތި ހަމަ ގައުމީ މި ހަމަ އެޑިއުކޭޝަން މިނިސްޓްރީންނާ ޔޫތު މިނިސްޓްރީންނާ ސްޕޯޓްސް ކައުންސިލް މި ވިސްނާގެން މިކަން ހަމަ އަޅުގަނޑުމެންނަށް މީގެ ސަބަބުން ވަރަށް ބޮޑު ގެއްލުންތަކެއް ދިވެހިރާއްޖެ ވެދާނެ އިނގޭތޯ މި ބުނީ. ވަރަށް ހަމަ މި އަންހެލްތީކޮށް ގިނަ ކުދިން އެ ތިބެނީ އިނގޭތޯ. އެކަހަލަ ޕްރޮގްރާމެއް ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން އިނގޭތޯ. ހަމަ މި އެޑިއުކޭޝަން މިނިސްޓްރީއާ ޔޫތު މިނިސްޓްރީއާ އަދި ސްޕޯޓްސް ކައުންސިލުން މި ގުޅިގެން އެސޯސިއޭޝަންތަކާ ގުޅިގެން މިކަން ކުރުން އެ ވަރަށް މުހިންމު ކަމެއް އިނގޭތޯ. ދެން އަޅުގަނޑު ދަންނަވާ އިނގޭތޯ އަޅުގަނޑު މިހާރު ހަމަ އެ ވާހަކަ ދައްކަމުން ދެން އަޅުގަނޑު ހަމަ އަދިވެސް ހަމަ ޓާގެޓަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ އެތިހެން ތިބޭ ކުދިން އިނގޭތޯ ހަމަ މީގެ ނެކަމަށް ނެރެގެން ހަމަ އިނގޭތޯ. ދެން މީގަ އަޅުގަނޑުގެ މި ޓްރެއިން ކޮށްދޭ އަޅުގަނޑުގެ ޓްރެއިން ކޮށްދޭ ހުންނާނެ އިނގޭތޯ އެނގުނީ. ދެން އަޅުގަނޑަކީ މި ކުޑަކުދިންނާ ބެހޭ ޔޫކޭގެ އެތްލެޓިކްސް ކޯޗިން ލައިސަންސް ހަދަން މި އަޅުގަނޑަކީ އިނގޭތޯ. އެހެންވީމަ އެ އަޅުގަނޑު އޮންނަ ވަރަށް މި އެހެންވީމަ އަޅުގަނޑު ބޭނުން އޭގެ ބޭނުން ހިފައިގެން ދިވެހިރާއްޖޭގެ ހަމަ ގިޔާސް ގިނަ ކުޑަ ކުދިންތަކަށް މީ ހަމަ މި ފިޓްނަސް ހަމަ ރަނގަޅުކޮށް އެ ކުދިން އަދި ޚާއްޞަކޮށް އެތްލީޓްސް ނޫން އިނގޭތޯ. އަޅުގަނޑުގެ ހަމަ ފުޓްބޯޅަ ވިޔަސް، ވޮލީބޯޅަ ވިޔަސް، ބާސްކެޓް ވިޔަސް ހަމަ ގިނަ ކުޑަ ކުޅުންތެރިންތަކެއް އަޅުގަނޑު ކާރި ހަމަ ގެނެސްގެން ހަމަ އެ ކުޅުންތެރިންނަށް ފިޓްނަސް ހަމަ ރަނގަޅު ކުރުން އަޅުގަނޑު އެންމެ ބޮޑު ޓާގެޓެއް އިނގޭތޯ. އަދި މި ފަލަވާހަކަ ދެއްކީމަ އަޅުގަނޑު ވެސް އޭތި އަމާޒުވާނެ ނަސީރު މި ދިމާވާ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑު ކާރި ބުނާނެ މި ތިމަންނަ ކާރި އާދެ ބަލާހަރެ ބޫޓަށް އަރައިގެން މި ހަތަރު ފަސް މަހެއް ދުވަހު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފަރިޔާޒު ވަރަށް ރީތި މީހަކަށް ވެސް ހަދާނެ. އެކަމާ ހަމަ ނުދެވިގެން އަދިވެސް އަޅުގަނޑު. ހަގީގަތުގައި ފަރިޔާޒު ވާގޮތަކީ ގިނަ މީހުން އަސް ބުނަނީ އިނގޭތޯ، ނަސީރު ކޯޗު، ނަސީރު ކޯޗު ތިމަންނަ ބޭނުމޭ މި ހިކެން ބޭނުމޭ އިނގޭތޯ. އަސް ހިކުމުގަ ބޭނުން އިނގޭތޯ. އަޅުގަނޑު ފިޓްވާ މަސައްކަތް ކުރަން ވީ. އޭރުން ހިކިފަ ހުރިހާ ކަމެއް. އެހެން އެގޮތަށް ޓާގެޓް ކޮށްގެން ހަދާފަ ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. ހިކެން ބޭނުންވެ ގިނަ މީހުން ނުކައި ނުބޮއެ ތިބެގެން ހިކިފަ އަނެއްކާ އަނެއް ދުވަހު ހިކިފަ ދެން ފެންނަ އަނެއްކާ އެވަރަށް ބޮޑަށް ފަލަވުން. އަނެއްކާ ސިއްހީ ގޮތުން ރަނގަޅު ކަމެއް ނޫން ދެއްތޯ. އެހެންވީމަ ރަނގަޅު ގޮތަކީ ފިޓް ވެގެން އެކަން ކުރިއަށް ދިއުން ރަނގަޅު ގޮތަކީ. ނަސީރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް މުހިންމު ވާހަކަތައް ހިއްސާކުރި. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ނަސީރު ނިންމާލަން ތި ފާހަގަކުރެއްވި ވާހަކަ އެޑިއުކޭޝަން މިނިސްޓްރީ އަދި ހަމަ އެކީގަ ސަރުކާރުން ވަރަށް ބޮޑަށް ހަމަ އެކަމަށް ވިސްނާނެކަން. ވަރަށް ފަލަ ކުދިން އަޅުމެން ސްކޫލްތަކުން ފެނޭ. ހަމަ މި ވަރަށް އަންފިޓްކޮށް އެ ކުދިން ތިބެނީ. ބެލެނިވެރިންނަށް އުނދަގޫވާނެ އެހެންތޯ. އެހެންވީމަ އެކަންކަމަށް ވިސްނައިގެން ކުދިން ސިއްހަތު ރަނގަޅު ބައެއްގެ ގޮތުގަ މުޖުތަމަޢުގަ ތިބޭނެ ގޮތެއް ހެދުމަކީ ހަމަ ވަރަށް މުހިންމު ކަމެއް. އަޅުމެންގެ ޕްރޮގްރާމް ވަރަށް މުހިންމު ފިލާވަޅުތަކެއް އަދި ވަރަށް މުހިންމު ވާހަކަތަކެއް ބެލުންތެރިންނަށް އަޑުއިވިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.